গাইজ, আমরা অনেকেই দেখেছি যে গত কিছুদিন ধরে আমাদের খাসা বাংলা ইউটিউব চ্যানেলের একটা নাটক নিয়ে সোশ্যাল মিডিয়াতে খুব বেশি কথাবার্তা চলতেছে, যে এই নাটকে নাকি আমাদের ধর্মকে ছোট করা হয়েছে বা এই নাটক কেন মসজিদের মধ্যে শুটিং করা হয়েছে। এই বিষয় নিয়ে আমাদের বরাকের খুবই ফেমাস দুইজন ইউটিউবার রোস্ট করেছেন এই বিষয়টাকে বা প্রতিবাদ করেছেন। সো তাদের মধ্যে একজন হলেন, আপনারা হয়তো সবাই চিনেন, daily India Assam YouTube চ্যানেলের, আর আরেকজন হলেন daily all roast YouTube চ্যানেলের। এবং এই বিষয়টা দেখিয়া আমাদের আজহারউদ্দিন ভাই কি বলেছেন, তাও আজকের এই ভিডিওটিতে আমরা আপনাদের সামনে তুলে ধরার চেষ্টা করব। তো চলুন তাহলে আমরা দেখে আসি। আইজ কয়েকদিন থাকি দেখিয়ার আমরার লোকাল এরিয়ার মাঝে খাসা বাংলা ইউটিউব চ্যানেলর বিষয়ে খুব বেশি মাত কথা চলের। ওটাও মাত কথা চলের যে খাসা বাংলা ইউটিউব চ্যানেলর সদস্য যারা আছইন, তারা সবে মিলিয়া মসজিদো গিয়া নাটক বানাইলিছইন। মসজিদো কিতার লাগি নাটক বানাইলা, ই বিষয়ে বিস্তারিতভাবে আপনারারে বুঝাইবার লাগি ই ভিডিও ইটা। তো ভিউয়ার্স সকল, কিতা এমন একটা ভিডিও, ও ভিডিও লইয়া কয়েকদিন সোশ্যাল মিডিয়ার দ্বারা খুব বেশি গালাগালি চলের। প্রথমে আপনারারে আমি ভিডিওটা দেখাইতাম চাইয়ার। আল্লাহ আল্লাহ, সাপ্তাহিক নামাজ পড়তা। প্রত্যেক শুক্রবারে আইবো মানষরে হে দেখায়, হে নামাজি। আল্লাহ আল্লাহ, আমার ভাই আরে কিতা মনে হয় ফিস ফিস করি মাতিছে। হে 12 বছর আগে মসজিদো হয়, এখন আইছে মানষরে দেখাইতো। হে শবে বরাত আর শবে কদর আইলে নামাজ পড়ে। বছরই বছর এই তালা, বছরে একদিন পড়ে, এখন আই মানুষ দেখাইতো। আর আমার এখানে ফিস ফিস করে। তো ভিউয়ার্স সকল, আপনারা ভিডিওটা তো দেখতে পারছইন। ই ভিডিওর মাঝে কিতা এমন একটা বড় গলতি অইলো যে আইজ কয়েকদিন থাকিয়া খাসা বাংলা ইউটিউব চ্যানেলরে খুব বেশি গালিয়াইতরা। আপনারারে আমি সম্পূর্ণ বিস্তারিতভাবে বুঝাইলে, আপনারা দেখতে পারছইন যে সালাম ফিরাইয়া মাত কথা করা অইছে, কইছইন মসজিদর ভিতরে। আপনারারে প্রথমে আমি ও ভিডিওটার ডাউট একদম ক্লিয়ার করি লইতাম চাইয়ার। ই যে ভিডিও যেটা শুট করা অইছে, ইটা মসজিদর ভিতরে কোনো জাত ভিডিও শুট করা অইছে না। মসজিদর যে মক্তবঘর একটা থাকে, যে বাইচ্চারা পড়িবার লাগিয়া, মসজিদর আলাদা থাকে, মসজিদ এক সাইডো থাকে, মক্তবঘর এক সাইডো থাকে। তাও ইখানো আপনারা দেখতে পারছইন যে কোরআন শরীফ রাখিয়া পড়াশোনা করইন, রোয়াল ওয়াল তো আছে, ইখান অইলো মক্তবঘর। ও মক্তবঘরো আমরা মসজিদর যে ইমাম আছলা, ও ইমামর লগে নাটকর বিষয় বিস্তারিতভাবে মাত কথা করিয়া আমরা ভিডিও শুট করছি। তাও মসজিদ এক জাগাত, মক্তবঘর এক জাগাত।